บวชเท่าใดวะ สี่เนาะ พระสี่ เณรสองบ่ ภิกษุสี่ สามเณรแปลว่าผู้รอคอยการสงบ ผู้เตรียมตัว มันเป็นชื่อศัพท์มันซื่อเด้ สามเณรแปลว่าผู้เตรียมตัวให้เข้าถึงความสงบ เป็นอรหันต์เลยก็บ่อึดได้ล่ะเนาะ แต่พุทธกาลดอกว่า แต่ว่าตอนนี้ที่มันสิมีหรือบ่มี คนที่เกิดมาเสียสละเพื่อผู้อื่น เป็นของที่หายากที่สุดเด้อ มีพระพุทธเจ้าเฮาล่ะเป็นที่หนึ่งอยู่แล้ว ผู้ใดว่ามันง่าย หาง่ายบ่ แนวซั่น อดทนเพื่อผู้อื่น คือขันติวาทีดาบส อดทนเพื่อผู้อื่นเด้ มันอดทนเพื่อเจ้าของเด้ พวกเขาเจ้านั่นทนคือโดยบ่ต้องทน จักบ่ล่ะ นั่นแหละ หายาก คนฉลาดในการ คนฉลาดในเวลา คนฉลาดในความเสียสละ คนฉลาดในปัญหา คนฉลาดในนัยยะ โอ้ แม่นธรรมดา นั่นแหละ พวกเฮามันแค่ว่าอมคำเข้าไว้ สิกลืนลงซื่อๆเด้ นั่นแหละ จั่งว่า อย่าคิดว่าเจ้าของมีค่าหลายเด้อ ไผก็ดี ธรรมะที่พระพุทธเจ้านำออกมาแล้ว พวกเฮานี่เปรียบเหมือนว่าเพิ่นป้อนคำเข้าไว้ อมคำเข้าไว้ เหลือแต่ว่าสิกลืนลงหนึ่งเด้ ส่วนพระองค์เสียสละมานี่ขนาดใดแล้ว เพิ่นนำสิ่งที่ยากออกมาเฮ็ดให้ง่ายนี่นะ อานาปานสตินั่นแหละของง่าย นั่นแหละ สิ่งที่ยากคือความบ่รู้ว่าเวียนว่ายตายเกิด ความบ่รู้ว่าคนนี่ปรารถนาความสุขต่างๆนานาสารพัด ที่พากันดิ้นรน ที่พากันแสวงหาอยู่นั่น นี่คือความบ่รู้ นั่นคือความยาก ยากขนาดใดสินำสิ่งเหล่านี้ออกมาให้คนได้รู้ ให้คนได้เห็นได้ นั่นแหละ ยากมากๆ เมื่อมีการเกิดก็ต้องมีการบ่เกิด นี่แหม มันเป็นของยากเป็นหยังเด้ แล้วเพิ่นจึงสละตัวเอง เพื่อเป็นแบบอย่าง เพื่อเป็นแนวทาง เพื่อเป็นคติ เบิดทุกอย่าง ถ้าว่าความเพียรก็ว่ายน้ำ ลอยน้ำ ข้ามทะเลทั้งๆที่บ่เห็นฝั่งได้ ถ้าว่าความอดทน ก็คือขันติวาทีดาบส บ่มีความโกรธเลยแม้แต่เพียงนิดหนึ่งหน่อยหนึ่ง จนกระทั่งเขาตัดคอขาด พุ้นน่ะ นี่ธรรมดาบ่ ถ้าว่าทาน ทานเนื้อทานหนังมันยังธรรมดาอยู่ ทานดวงตามันยังธรรมดาอยู่เด้ ทานหัวใจยังธรรมดา แต่ว่าทานสิ่งของอันเป็นที่รัก คือลูกกับเมียนี่ เป็นที่สุดของคนอยู่แล้วละ แนวมื้อนี้ เฮ็ดได้จั่งใดเนาะ จั่งซั้นแล้ว ก็เพื่อพวกเฮานี่หนึ่งเด้ แต่ว่าทาน ถ้าว่าศีลก็เอาชีวิตใส่กันเลย นั่น ภูริทัตนาคใหญ่รักษาศีลก็ดี ธรรมดา ครับ แต่ว่าเนกขัมมะจั่งซี้ ความอดทน ความอดกลั้น ข่มจิตออกจากกาม คือความพอใจ อารมณ์ความรู้สึกของเจ้าของเอง ทั้งๆที่สามารถทำได้ มันเฮ็ดให้เป็นตัวอย่างให้เฮาเบิ่งเด้ มารวมมา จนถึงที่สุดว่า เอาของที่ยากๆ ที่คนบ่ฮู้จักหยังเลย มารวมว่าถ้าอยากพ้นจากความทุกข์ ความยาก ความเจ็บ ความปวด ถ้าอยากพ้นจากความเวียนว่ายตายเกิด เปรต สัตว์เดรัจฉาน นรก อสุรกาย ให้ทุกคนน่ะนำกลับมาคิดถึงตัวเองเด้อ เห็นไหม คิดถึงลมหายใจตัวเองเด้อ นี่ไหม มันมาดับอยู่หม่องนี้เด้ บัดนี้ ดับความคิด ดับความเกิดเลย มันมาอยู่หม่องนี้แหละ นั่นแหละ อาศัยลมนั่นแหละ เป็นบันไดแนวทางเพื่อให้เกิดความเห็น เห็นหยังล่ะ เห็นความคิดที่มันกำลังปรุงแต่งนึกไปต่างๆนานาสารพัด เกิดก่ออารมณ์ เห็นอารมณ์ อ๋อ ตัวนี้เป็นภพ นั่น ตัวนี้เป็นภพ อารมณ์ความรู้สึกนี่เป็นภพ ก่อนจะเกิดภพเกิดหยังก่อน เฮามาตัดเอาตรงที่สัญญา สัญญาคือความจำต่างๆนานาสารพัดในเรื่องเก่าๆ ปรุงแต่งต่อสัญญา อ๋อ นี่ความคิด นี่เห็นบ่นี่ ที่จริงมันก้อนเดียวกันนั่นแหละ เพียงแต่ว่าแยกให้เบิ่งซื่อๆ คนเฮาคิดถึงหยังก็ซ่าง ล้วนแล้วแต่เป็นอดีตเบิด เมื่อคิดถึงก็ต้องคิดถึงจากความจำนี่แหละ สัญญา อารมณ์ ความรู้สึกของเก่า แต่ว่าความคิดเฮาน่ะ คิดนึกปรุงแต่งออกไปอีก แล้วก็เกิดของใหม่ ไม่คืออารมณ์ที่มันมารองรับ อารมณ์นั่นแหละเป็นตัวภพ ฮู้จักวิธีมันแล้วครับ เลยเฝ้าพยายามสังเกตความคิดโดยการอาศัยลมหายใจ ลมหายใจเป็นบันได อยู่รู้กับลมไปเรื่อย คราวเดียวความคิด คิดไปแล้ว คิดไปหาอดีต จิตนี่คิดไปอดีตเบิดนั่นแหละ อดีตจึงเป็นอนาคต เลยบอกว่าอดีตกับอนาคตคือสิ่งเดียวกัน เพิ่นจึงบอกว่าอดีต อนาคต จั่งมาลงปัจจุบันทีหลัง คนเฮามันบ่รู้โต นั่นแหละ จั่งว่าเป็นวิธีที่ง่ายแล้ว ที่พระองค์เสียสละทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา จนถึงที่สุดแล้วเพิ่นมาวางตรงอุเบกขา เฮ็ดจั่งใดสิถึงได้ เนี่ย มันก็แค่เอาลมหายใจนี่แหละมาเฮ็ด ลมหายใจเป็นบันไดเพื่อให้เห็นการคิด การคิดเป็นเหตุแห่งการเกิดอารมณ์ความรู้สึกพอใจและบ่พอใจ ความรู้สึกที่พอใจและบ่พอใจ ยินดียินร้าย เป็นตัวภพ เมื่อมีความยินดียินร้าย ตายใจขาดเมื่อใดก็เป็นชาติ คือเกิด เนี่ย เกิดบัดนี้ เกิดแล้วมันก็ชรามรณะ แล้วก็หมุนขึ้นมาหาอวิชชาเป็นปัจจัยบังเกิดสังขารคือเก่าครับ ความบ่รู้เฮ็ดให้คิดนึกต่างๆ นานาสารพัดในความปรารถนาความสุข ดิ้นรนขวนขวาย แก่งแย่งชิงดีชิงเด่น ทำลงทำลายกัน นั่นแหละ ว่าให้ฉลาด เฮ็ดอิหยัง คือเพิ่นเอาหลักสูตรแบบง่ายๆ มาให้เฮาแล้วนะ จะไปดิ้นรนหามื้ออื่นอีกเถาะ การตัดเวรตัดกรรม แก้กรรม แก้เวรแก้กรรม กรรมเก่ากรรมใหม่ กรรมหยังก็แล้วแต่ ที่สิเฮ็ดให้กรรมใหม่บ่เกิดขึ้นได้ ก็คืออย่าไปคิดถึงเรื่องเก่าๆ นี่แหม ง่ายๆ เด้ เก่าๆ ก็สัญญา เก่าๆ ก็อดีตนั่นแหละ การแก้กรรมที่ดีที่สุด อย่าคิดถึงเรื่องเก่าๆ เด้อ เนี่ย ถ้าคิดถึงเรื่องเก่าๆ นั่น มีเบิดแล้ว อารมณ์เศร้าหมองก็มี ดีใจก็มี อยากให้เป็นดังนั้นดังนี้ก็มีนั่น ว่าให้พวกเฮานั่นอยู่กับลมหายใจมากๆ เถอะ มันสิค่อยเห็นหลักลึกล้ำเข้าไปดอก สังวรสำนึกอย่างหนึ่งแน่ หากินแค่ตาย หากินแค่ตาย ทุกคนเลย บ่เลือกไผอีกต่างหาก บ่ว่าคนบ่ว่าสัตว์ หากินไป หากินไป ห่าลางคนบ่ทันได้เฒ่าก็ตาย ห่าลางคนก็ตายบ่ทันได้ออกมาจากท้อง ห่าลางคนก็ออกมาจากท้องก็ตาย นั่นแล้ว พวกจั่งซั้นบ่ทันรู้จักหยังดอก แต่ว่าพวกเฮาเดี๋ยวนี้แหม ชีวิตผ่านความร้อน ผ่านความหนาว ผ่านความเกลียด ผ่านความชัง ผ่านความอิจฉาริษยาของตนมาแล้ว ผ่านความอยากที่เจ้าของกำลังดิ้นรนหาอยู่นี่แหม คิดเบิ่งดู มันทุกข์ขนาดใด หรือว่ายังสุขอยู่บ่ นั่นแล้ว หรือว่าสิ่งที่เฮาหาเดี๋ยวนี้พอกันหรือยัง หาเงินพอหรือยัง ผู้หาเงิน หาบ้านพอหรือยัง ผู้หายศ ผู้หาศักดิ์ศรีพอหรือยัง ได้หรือยัง เห็นหรือยัง แล้วยามใดสิพอนี่แหม แล้วความสุขจริงๆ ในสิ่งที่เฮาหานี่อยู่ไสนี่แหม หาเบิ่งดู หาไปหามาบ่ทันได้พบพ้อ บ่ทันได้สมหวังซ้ำ ไผก็ดี ตายซ้ำ ป่วยก็ตาย บ่ป่วยก็ตาย ฟ้าผ่าก็ตาย รถชนก็ตาย ตกกรงไม้ก็ตาย เห็นไหม หัวใจวายก็ตายเข้าโลดก็มีนะ นั่นแหละความตาย จึงบอกว่าคนหากินแค่ตายนั่นแหละ อย่าคิดเจ้าของว่าเจ้าของมีค่านักหนาหลาย ภาษาก้อนขี้ แค่นั้น มันไม่มีหยังเด้ นั่นแหละ ควรสละความเห็นแก่ตัวออก ควรสละสิเข้าใจว่าเจ้าของมีค่าออก ตราบใดที่บ่ทันได้สามารถรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น หรือเสียสละเพื่อผู้อื่นได้ทั้งคนและสัตว์ อย่าหวังว่าสิได้เข้าพระนิพพาน แม่นผู้เฮ็ดได้เดี๋ยวนี้ก็ชั่วขณะ แต่ว่าความเคยชินในความคิดว่าตัวเองเป็นคนสำคัญนะ คิดว่าตัวเองเป็นคนสำคัญ คนเด่น เป็นคนที่มีค่า เป็นคนอิหยังพวกนี้ มันก็ไหลเข้าไปหากูดี กูเด่น กูเก่งคือเก่านะ ปฏิบัติธรรมจริงๆ เขาให้เห็นความจริงในสิ่งที่เจ้าของกำลังยึดมั่นเด้ บ่แม่นว่าให้ไปเห็นว่ากูมีค่า กูเก่งเด้ บ่แม่นแบบนั้นเด้อ สละออกเบิดเลยทุกความเห็นเลย ทุกความเห็น บ่มีจักทิฏฐิเลย ว่าง บ่มีความเห็นใดๆ ทั้งสิ้น พุ้นละ อาศัยบันได บันไดคือลมหายใจ รู้ลมเข้า รู้ลมออก เมื่อรู้ลมเข้า รู้ลมออกแล้ว มันก็เห็นความคิดไป คิดมา คิดมา คิดไป ใน มันก็เห็นความรู้สึกต่างๆ มันเกิดขึ้น กายเวทนา เห็นบ่ล่ะ เนี่ย รู้ลมหายใจคือกาย เวทนาคือความรู้สึก ความคิดแทรกซ้อนอยู่ในทุกอณูนั่นแหละ กาย ลมเข้าลมออก เห็นความคิดไปคิดมา เดี๋ยวก็พอใจผู้นั้น บ่พอใจนั่น เห็นเวทนาล่ะ ลึกเข้าไปในความพอใจกับบ่พอใจนั่น แม่นหยังล่ะ จิตมันคุมอยู่หั่น นั่นแหละคือสภาพทั้งหลายทั้งปวงคือธรรมะ ที่มันเกิด ที่มันดับ ที่มันเป็น ที่มันหยังก็แล้วแต่ ในสุดท้ายแล้วก็คือ บ่ควรเข้าไปยึดมั่นถือมั่น นั่นแหละ หลายๆ คนอย่ามายกตนเป็นคนสำคัญเด้อ ถ้าเจ้าสำคัญในสิ่งใด เจ้าก็ไปเกิดนำสิ่งนั้นน่ะ นั่นแหละ ถึงว่าเฮาละออกให้เบิด ยากนักหนาเด้อ ครับ พระพุทธเจ้าเพิ่นลำบาก เสียสละตัวเอง อันคิดเบิ่งแหน่ ทานดวงตานี่แหม ตาเฮาเหลียวขึ้นเทิงฟ้าเดี๋ยวนี้ มากยิ่งกว่าดวงดาวบนท้องฟ้า เอาดวงตาเป็นทาน ควักให้ ผ่าตัดให้ แต่มันซุมื้อนี่ผ่าตัดให้ ว่าซั่น ทานเลือดนี่ ยิ่งกว่าน้ำในทะเลทั้งสี่ ยิ่งกว่า ทะเลทั้งสี่ก็คือทะเลในโลกทั้งสี่นั่นแหละ จั่งซั้น เป็นจั่งใดล่ะ ทานเนื้อยิ่งกว่าเนื้อ ทานเนื้อหนังให้เป็นทานนี่ กระต่ายทานเนื้อมั่ง ตัวแลนตัวเหี้ย ทานเนื้อให้หมู่ฤๅษีชีไพรมั่ง จั่งซี้ เนื้อนั้นยิ่งกว่าดินในปฐพีทั้งสี่ ปฐพีทั้งสี่คือโลกทั้งสี่ อมรโคยานทวีปโลก ปุพเพวิเทหทวีปโลกนี่ แล้วก็ชมพูทวีปโลกคือโลกเฮานี่ เนี่ย ยิ่งกว่าอีก เป็นจั่งใดล่ะ สิธรรมดาบ่ ผู้ใดยังสิมาเข้าใจว่าเจ้าของสำคัญเนี่ย ก็สำคัญไปโลดล่ะว่า บ่เป็นหยังดอก มดไห้มันก็บ่อึดดอก นั่นแหละ พวกยกตนเป็นคนสำคัญเป็นจั่งซั้นล่ะ บ่กล้าเสียสละ บอกให้เด้อ เสียสละนี่เพื่อตัวเองเบิดนั่นแหละ ทำกับผู้อื่นเช่นไร ตัวเองก็ได้เช่นนั้นคือกัน เฮาเสียสละกับผู้อื่น เฮาก็ การรักษาผู้อื่น การเสียสละเพื่อผู้อื่น นั่นแหละคือการหมดความเห็นแก่ตัว ถึงบอกว่าตราบใดที่เฮายังบ่สามารถวางจิตเป็นกลางได้ ที่ไม่รักตนเสมอด้วยผู้อื่น รักผู้อื่นเสมอด้วยตนได้ ตราบนั้นก็ยังเวียนว่ายตายเกิด บ่กล้าเฮ็ดอิหยังเพื่อผู้อื่น ย้านแต่เสียเปรียบเนาะ จั่งซั้น เฮานี่บ่ย้านจักเม็ดแล้ว เฮ็ดแนวใดกูสิถิ่มได้เบิดทุกอย่าง กูเฮ็ดแม่งเบิดน่ะ จักก็ล่ะ นั่นแหละ อยากรู้เรื่องใจ จั่งหันเข้ามาสู่ลมหายใจนะ อยากรู้เรื่องความคิด อยากรู้เรื่องความรู้สึก สาเหตุของมัน มันอยู่นี่ อยู่ในที่เขาคิดนี่ แต่สิเอาความคิดเห็นความคิด มันก็เลยเห็นบ่ได้ ก็เลยพยายามจับอยู่เลยลมหายใจซะก่อน เอาความรู้สึกมารู้ลมเข้าออก แล้วก็มันก็สิเห็นความคิดปะปนอยู่ในหั้น ก็เกิดความรู้สึก เวทนา เห็นบ่ล่ะ เวทนาเนี่ยหมายเอาพอใจกับบ่พอใจเลย ตัวภพเลย นั่นแหละ ไหลเข้าสู่คำว่าธรรม ธรรมคือสิ่งทั้งหลายทั้งปวง ถ้าหนีออกจากสิ่งทั้งหลายทั้งปวงได้ คือบ่มีความเข้าไปยึดมั่นถือมั่น ในโลกธรรมแปดก็ว่า ในสิ่งทั้งหลายทั้งปวงก็ว่า แต่ว่าบ่มีความคิดเข้าไปปนอยู่ในหั้น แม้เพียงอณูหนึ่งบ่มี เพียงแค่หนึ่งปรมาณูนี่บ่มีเลยนี่ นั่นแหละ จบละ มันหังรู้ มันหังว่างของมันเองดอก นั่นแหละ เอา พอ